আগের বাহাদুরি মন্তাজর গেল কই অলসই। আগের বাহাদুরি মন্তাজর গেল কই অলসই। আগের বাহাদুরি মন্তাজর গেল কই। নিমাই ফুয়া। দূর, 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 কুত্তা একটা তার বাড়িত, তোরা মেম্বারর বাড়ি এক যন্ত্রণা, বাড়িত উঠাও যায় না। কুত্তা একটা তোরা এখন বকবকি করবি। তুমারে জুকে খাইতো মে, তুমারে জুকে খাইতো, আমার ভালোবাসার মানুষ লইয়া তুমি চক্কর দিরায়, বুঝছো? হারামজাদা, হ্যাঁ? কিতা অইছে বে, কিতা অইছে বে? তুমি আমারে বুঝাইয়া কও বে, আমি কুনটাও বুঝলাম না। তুমরা কি জ্বালা দিলাই রে, উবাও দে, কইতে দেও। এই। মারিও না, মারিও না। ওগো, পালাও। কিতা বালাইতা? এই গুলামর ফুড়ি, ই বেটা ইগু কেগু? হে? আমার লগে প্রেম কররে, হি? আর বেটাইন্তরে লইয়া চক্কর দিরে, কিতা গো? মতলব কিতা কও চাই? এরে, মতলব কিচ্ছু নায়। আগে আমার কথাটা বুঝো। বুঝো না। ইসে, আমার নু ডর করে। মাতিও না, ই পাগল, বাদে উড়া খাইলিবায়। মুখ বন্ধ করি বই থাকো। বুঝলাম না, বুঝলাম না, বুঝলাম না। এই, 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 ই বেটার লগে কিতা কানাকানি করত? কিতা কানাকানি করত? এই বেইমানর ফুড়ি। তোর অত দরকার নি বেটাইন্তর, হি? ছি, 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 মান ইজ্জত কিচ্ছু নাই রে, মান ইজ্জত কুনু কিচ্ছু নাই। এই, আমারে দেখছাইন চাইয়া, আমি দেখতে শুনতে কুনবায়দি কম, কুনবায়দি কম অইছে। চশমা যখন লাগাই, তখন লাগে পুরা শাহরুখ খানর এখান। চশমা যখন খুলি, তখন পুরা লাগে সালমান খানর এখান। তার বাদেও তুই কেনে ই বেটার লগে চক্কর দিলে, ক চাই? এরে, তুমার আল্লার দোয়াই লাগে, রাস্তাঘাটে নানি পাগলামি করিও না, পাগলামির একটা লিমিট আছে। চুপ, চুপ, নিমচি করো নিমচি, নিমনিমি শয়তান ফুড়ি। এই, বালা মুখে অখনো কইলা, ই বেটা আগে। ই বেটা তোর কিতা, ই বেটার লগে কই গেছলে, হুম? ই বেটার লগে কই গেছলে? আমি ফোন দিলে ফোন ধরস না। ফোন ধরস না মানে ব্লক লিস্ট। আমার চাইরোটা সিম তুই যে ব্লক লিস্ট করলে, কার কথায়? ও বেটার কথায় নি? এ বেটা, এই, তোর বাড়ি কই রে? কস না ই বেটাকে। কইতে পারতে না নি? কইবে কিলান? তুই তো কাম রঙ্গাইলছস। চুরর মনে মনে জানাবে। চুরে কুনুদিন চুরি করিয়া কয় না যে আমি চুরি করছি। এ বেটা, এই তুই কইলা। তুই কইলা, তাইর লগে তোর কিতা? ভাইরে বা, তাইন কিতা আমি কইয়ার তুমারে, তুমার চিক চিল্লানি ইলা দিও না। তুমার চিক চিল্লানি হুনিয়া আমার ডর করের, আর যে দৌড়ানি দিছো, আমার স্ট্রোকর ভাব আইছে রে ও ভাই। কুন সময় আমি স্ট্রোক অইলিমু, আর আমি স্ট্রোক অইলে আমার বউ বাইচ্চা একবারে শেষ অইযিবা রে বা ভাই, আমার বাইচ্চাগুইন এতিম অইযিবা। হ্যাঁ? কিতা কইলা? আমার হাউসি কুনিয়া তুমার হাডো মারে, রাস্তা কুন সময় তুমার হাডর ফাকি যাইবোগি উড়িয়া তুমি মরি যিবায়। আর মরি গেলে বাইচ্চা কাচ্চা এতিম অইযিবো, বউগুতা লাড়ি অইযিবো। এর মানে কিতা? এর মানে কিতা ইয়া দাঁড়াইলো সাবরি আসবি না, আমি ডাক্তার শুভ না। ই বেটা বিয়াতি, এই, এই, কড়া আপনি। শেষ পর্যন্ত বিয়াতি বেটার লগে, বিয়াতি বেটার লগে তুই প্রেম করলে নি? ছি, ছি, ছি। তোর রুচি দেখিয়া না নে, ঘিন করের গিয়া। বুঝছস? আমার তো উটকাই। এরে হুনো, কুন সময় ধরি নানি উল্টা পাল্টা মাতরায়, খবরদার কইয়া দিলাম, আর একটা যুদি উল্টা পাল্টা মাত মাতবায় নানি, খুব অসুবিধা অইবো। হ্যাঁ? অসুবিধা অইতো? তুই আমার অসুবিধা করাইতে, তে দেখিলাই, দেখিলাই, তুই আমার যেরম ভালোবাসা নিয়া নানি ফুতুল খেলা খেলরে আনি, আমি অখন দেখাইলিমু, আমার লগে প্রেম থাকা অবস্থায় তুই আরক বেটাইন্তরে লইয়া চক্কর দিতে, ইকটা আমি বাড়িতাম নায়। আজকে রে বেটা, আজকে, আজকে। ওই সুমনা, ওই সুমনা, ওই দে, ওই দে, ওই দে, ওই সুমনা, ওই সুমনা। এই, ওরে যা, ওরে যা, এই, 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 মারি বেলাই দিমু, মারি বেলাই দিমু তোরে। এই, এই, তুই আমার ভালোবাসার মানুষ লইয়া তুই কেনে খেলা নেলা কররে? তোর বউ আছে, তারপরে আমার ইগুর মুখে কেনে চোখ ফেলাই? ইয়াল্লা রে বাবা, ইয়াল্লা। আমারে ছাড়ো। আমি কই, আমি আর জীবনে তাইর গালা কাছা যাইতাম না রে বাবা ভাই। আমারে মাফ করে দেও রে বাবা। যাইতা কেনে? আর জীবনে যাইতা কেনে? না রে বাবা ভাই, আর যাইতাম না। আমারে মাফ করে দেও। তুমি যে লইয়া গেলায়, তুমি যে লইয়া গেলায়, তোমার ও আল্লাহ রে বা, তুমি আমারে ই কুন মুসিবতো ফালাইলা হি? একটা মানষর লগে আমি চলতাম পারি না, আটতাম পারি না, ফোনও মাততাম পারি না, খালি সন্দেহ আর সন্দেহ। এই, তোরে সন্দেহ করতে পারি, সন্দেহ করতে পারি, নিজর জীবন থাকি বেশি ভালা পাইছি তোরে, অতার লাগি সন্দেহ করি, বুঝছস? তুই আমার সহজ সরল মনটারে, বুঝছস নি, ঠেলা ধাক্কা ইতে ইতে করে সেবা টেবা করি ফালাইছস, খারাপ কানোর। ইয়াল্লা রে ও ভাই, এখন আমারে তুলো রে ও ভাই, তুলিয়া তুমি দুইটা থাবা মারি দিও। গাছর মাঝে যে জুক রে ও ভাই, জুক আমার ডর করে। তোমারে জুকে খাইতো মে, তোমারে জুকে খাইতো, আমার ভালোবাসার মানুষ লইয়া তুমি চক্কর দিরায়, বুঝছো? এরে, হারামজাদা, হ্যাঁ? আমার দুলাভাইরে কিতা লাগি জুকে খাইতো? জুকে তোমারে খাও, ছাড়ো আমার দুলাভাইরে। হ্যাঁ? তুমি তাইর কিতা? ও আমার হালিবা, আমি তাইর দুলাভাই। তোমার দুলাভাই? আগে কইতায় না। উঠো বা। তোমার বাড়ি কুন জাগাত রে বউ? তোর কুন বইনর জামাই? এই, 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 এই। আল্লাহ, দুলাভাই। বুঝলাম না, বুঝলাম না বিষয় কিতা বে? কিতা বে, কছাই? তোর দুলাভাইর লগে ভালা মন্দ মাতার যখন অইলাম, বিচারা মারি দিল দৌড়। তাইলে তো নিশ্চিত আছে গো, আছে, আছে, কুনু কিছু আছে। দৌড়িতো নানি, মান ইজ্জত রাখছো নি বেটা? তার মান ইজ্জত আছে নি? এ বেটার যদি মান ইজ্জত থাকতো, তাইলে বউ থইয়া হালিরে লইয়া গাঁও চক্কর দিত না। তুই গেছলে কই তান লগে? কই যাইতাম আবার? কই গেছলে? পুরান বাড়ি গেছলাম তানরে আরে লইয়া। কই গেছলে? তোর প্রেম কার লগে? তোমার লগে। তাইলে দুলাভাইর লগে চক্কর কেনে? এই, খরাপর বাচ্চা, জানোস একটা জিনিস? সব চাইতে বিপজ্জনক মানুষ অইলো কে জানোস নি? একমাত্র বইনর জামাই, একমাত্র দুলাভাই, বুঝছস? সবচেয়ে অইলো বিপজ্জনক মানুষ। তোর দুলাভাইর লগে তুই কুন জাগাত গেছলে ভালা টিকে স্বীকার করিলে না, মেস মারি আগুন ধরাইলি। দুলাভাইর লগে কই যাইতাম, কইলাম যে পুরান বাড়ি গেছলাম। তোর বিশ্বাস নাই। কতদিন কইছি আমার সামনে সিগারেট খাইও না, আমি সিগারেটর ধুয়া সহ্য করতাম পারি না। ও যে রে নগু জলে। ওই যে, ওলান তুই আমার কলজাটারে জ্বালাইছস। বুঝছস? আমার লগে প্রেম করি করি তুই কিন্তু বায়, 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 বায় চক্কর দিছস। কিতা? আমি তোমার কইলজা জ্বালাইছি না, কইলজা তো জ্বালাইছো তুমি। তোমার লগে নানি আমার প্রেম করিয়াও ভুল অইছে, বুঝছো নি? তোমার ভুল মানুষর লগে আমি প্রেম করছি। তুমি যেটা শুরু করছো নানি, আমার একবারে কইলজা আংরা করিলিছো। আর আমি ডিসিশন নিছি। হ্যাঁ? ডিসিশন লইছস? কিতা? কিতা ডিসিশন লইছস? আমার লগে সম্পর্ক রাখতে নায়। কিতা ডিসিশন লইছস? অন্য কারোর গেছে বিয়া বইতে? ক, কার গেছে বিয়া বইতে? ও গুর্দাটা দেখতাম, কুন ফুয়ায় তোরে বিয়া করে? খালি তো অখানউ চিনলায়, আর কুনতা চিনলায় না। হুনো, তোমার লগে সম্পর্ক করার পরে নানি আমার সব স্বাধীনতা বন্ধ অই গেছে, বুঝছো নি? আমি বান্ধবীর লগে মাততাম পারি না, অনো যাইতাম পারি না, হনো যাইতাম পারি না। ছোট বড় কুনতা মানো না, খালি সন্দেহ। হুনো, আমি আর পাররাম না রে ভাই, তুমি তোমার পথে যাও, আমারে আমার পথে থাকতে দেও, বুঝছো নি? এই মুহূর্তে আমি কইরাম তোমার লগে আমার ব্রেকআপ। কিতা? কিতা কইলি তুই? ব্রেকআপ করি দে। এই, এরে খবরদার কইয়া দিলাম। আর আত তুলবায় না, বউত আত তুলছো। ও তুলছি। তুই ব্রেকআপ করতে কিতা? তুই ব্রেকআপ করতে কার লগে? ক। প্রেম কিতা আমি করছিলাম? প্রেম কিতা আমি পয়লা করছিলাম? না তুই আমার লগে পয়লা করছলে? ক। তোর নম্বর কারে দিয়া পাঠাইছলে ক? আমার ভুল অই গেছিল তো। তো আমার ভুল আমি তো পয়লা উঠিয়া কইছিলাম, আমি অইলাম কি মাথা পাগল মানুষ। আমার মাথার সব সময় রাগ থাকে। তুই আমার লগে উল্টা পাল্টা করবে, আমি তোরে মারমু ধরমু, আমি তোরে কথাবার্তা কইমু, হ্যাঁ? তুই করছস কিতা উঠিয়া যে তুমি আমারে যেতাও করো, তারপরে আমি তোমারে ছাড়িয়া দিতাম না। তুমি আমারে বালা পাইলা, বালা পাইলা, বালা পাইলা। তুই রিলেশন আমারে আনছস, আমি তো যাচিয়া আইছি না। তাইলে অখন কেনে কইতে ব্রেকআপ করতে? ব্রেকআপ করার কথা কেনে কইলে কইলা, নাইলে কিতা করমু আজকু? তোরে মারিয়া কিমান বুঝছস তুই পত্রিকার হেডলাইন অই যায়, প্রেমিকর হাতে প্রেমিকা খুন। অয়, খুন করতায়, করিলাও, তবু আমি শান্তি থাকমু তোমার গেছ থাকি, বুঝছো নি? আর আরেকটা কথা, তোমার কারণে নানি আমি এলাকার মাঝে এখন মুখ দেখাইতাম পারি না, সব মান সম্মান তোমার কারণে গেছে আমার। এই, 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 কিতা কইলি? আমার লাগি এলাকাত মুখ দেখাইতে পারে না, আমার লাগি তোর মান ইজ্জত নাই। তোর রাখলে তো তোর মান ইজ্জত নাই বে। তুই বাদ, তুই বেইমান একটা ফুড়ি। তুই আমার লগে প্রেম থাকা অবস্থায় তুই অন্য অন্য ফুয়াইন্তরে লইয়া চক্কর দিরে। তাইলে ই এলাকাত তোর মান সম্মান থাকবো কিলা? আরো তো ফুরিন্তে প্রেম কররা, যেগুরে মন দিছইন, এগুরে মন দিছইন। আমি তো তোরে মন দিছি, আমি তো আর কুনু ফুরিন্তরে লইয়া চক্কর দেই না। তুই দেখি ওগুরে লইয়া চক্কর দিরে, হগুরে লইয়া চক্কর দিরে, হগুরে লইয়া চক্কর দিরে, কেনে গো? মুখ বন্ধ করো। আমি কেউরে লইয়া চক্কর দিরাম না, আমি কেউর লগে মাতরাম না। এই, সেদিন তারা আমার বন্ধু, ফ্রেন্ড, কলেজর ফ্রেন্ড। ও সোনার আল্লাহ গো, আমরার কলেজর ফ্রেন্ডলি নাই, আমরার কুনু কিছু নাই। তুমার একলা আনকা কলেজর ফ্রেন্ড, নানি? ও রাত খান। হুন, বেশি উল্টা উল্টা করবে না, বুঝছস? নাইলে কিতা করবা নিজে জানি না। যা করে আল্লাহ। করিয়া দেখাই দিও। এ, এ, না, খাড়াই যা, এই, এ, খাড়াই যা কইছি। খাড়াইতাম না। খাড়াই যা। ওরা আগর বাচ্চা। বাড়ি যা গিয়া ব্লক লিস্ট খুল, বুঝছস? সিম সব ব্লক লিস্ট খুল। ওরা আফগানো ফোন দিতে সাইডটা ব্লক লিস্ট লাগাইয়া থইছস। হেরান করি ফেলাইছি। বনি জামাইরে পাইছি না, না তো ঠেঙ্গো ধরিয়া কাছাড় মারলাম অনে, বুঝছো নি? চলিতে চলন চলে না, দিনে দিনে অলস অই। আগের বাহাদুরি মন্তাজর গেল কই? অলস অই। আগের বাহাদুরি মন্তাজর গেল কই? অলস অই। আগের বাহাদুরি মন্তাজর গেল কই? নিমাই ফুয়া, শেখুরা ফুয়া, হান্দে শুয়া, কিতা কইলে, মন্তাজ কি রে? ও, মন্তাজ কে গো বাবা? মন্তাজ কে তুমি মনে কর? আমি কইলাম গানর বেটার কথা কই না, কইরা, আমি তো কইরাম ওখানে। ইন্দ্রা, নি কই গেল বে? বিয়াদবর ঘরর বিয়াদব জন্মাই দিছে, তো বাবার নাম ধরি কর, আবার ভাই। তুমি তো কইরা। আমি। ও ভাই রে। এরকম। কিতা অইছে? আরম্ভ করিছইন বাপে ফুয়ায়। কিতা আরম্ভ করতাম? আমি এক গান ধরছি, বুঝছো তো? গানর মাঝে কেউ লাগে খাইছে। চলিতে চলন চলে না, দিনে দিনে অলস অই। আগের বাহাদুরি মন্তাজ। এ বাচ্চা, তুই কই যাচ্ছিস? ও ডক্টর ভাই কিতা করতে লাগাইছি? চলিতে চলন চলে না, দিনে দিনে অলস অই। আগের বাহাদুরি মন্তাজর গেল। আচ্ছা, রাখো, বন্ধ করো। ওখান কইছি না নি, হুন আমার কথা। ওখান কইছি, ওই টাকা আগের বাহাদুরি মন্তাজর গেল কই, আমার নাম দিলে কত বড় বিয়াদব তোর ভাই। গানর মাঝে তার নাম, তার করে মন্তাজর বাহাদুরি গেল কই। আমি কইলাম, ওরে দূর হয়ে গেল নি, ওরে মারিস না। ও, আমার এখানে একটাই রে। খানে তুমি কই দিতা? আমি তো গাঁও দিতাম। শিয়ান মতলবি ফুয়া খাইয়া কুনু কাম নাই, বাপর উগার খালি করে খাইয়া, এখন কই যাইতা রাং নিং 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 মারা। বই তো লইছি ও। কুনু কাম কাজ তো লাগবো না। মাইনষর বড় ভাই এনতে কত সুন্দর কাম কাজ করে না, ফুরু ভাই এনতে, ফুরু ভাই এনতে আল্লাহ করে না, কত ঠান্ডা দে। তাই কুনটাও দেয় না, খালি ডিং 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 করে ঘুরায়। বাপে ফুয়া এমন হালত করইন তো কিতা আর কিতা কইতাম। পাকঘর দি পাগলর লাখান বারইয়া আইছে, কাম কাজ ফালাইয়া। ওই দেখো, এখন আইছে না আমার মশারির তলর কইন্যা, আইয়া আমার দুষ তুকাইয়া বার কররা। আচ্ছা, গনর ফুরি, তুমি এক ডাকর লগে আইও ওখানে বারইয়া। দুই তিনটা দেওয়া বাদে আইতা, এগুর ফিটি তারে কয়েকটা দিতাম আছলাম গো, উলা উলা কিনা নে। কইছে, মুখখান বন্ধ করো, আর মাতিও না। ও, শুনো, আমার আল্লাহ, আল্লাহ। বদলো ভাই, কতখানে বাকি? কিতা বেটা? কিতা অইছে? হাতে ধরে নিলে ভূত? দামান বেটা, কিতা অইছে বা? কিতা অইছে বেটা? ওই দেখো স্যার, বেটায় মা, ও বেটা, কিতা অইছে বাবা? মাতবে মেন্দার ফুয়া, মাতবে কিতা অইছে? তে তো বহন করে দিতে। ই বেটা দৌড়ি কিতার লাগি অইছে, কান জিকা গো। ও, তুমি পাগল অই গেলায়। ও, হাতে লড়ের বেটা। ও দুলা ভাই, মাতো না কেনে মিয়া, দোতো কেনে? তুমারে কেউ মারছে নি? উবা রে বাবাই, একটু জিরাইলে আর ইয়ে করে কই আর। দূর ও রে বা, কও কিতা অইছে? কুনু কেউ মারছে নি? মারলে কও। একটু তা শান্তি অইতে দে আমারে। এ, এ বেটা, কইতে অইলে কয় না, হর বাড়িত থাকি বাড়ি আইয়া, ওই দেখ, স্যারে লাগি দাও তো কইতে, ও বাবা, কেউ মারছে নি তোরে? আব্বা, কিতা অইছে, কিতা কইতাম? একমাত্র ফাও দৌড় থাকার কারণে আইজ বাঁচি আইছি। ডাকাতি, কিতা ডাকাত নি বেটা? না রে বাবা। তে খে, খে। কথা বুঝউক্কা। আর নইলে আইজ আমার জীবন। কিতা গো? তুমি দৌড়িয়া আইলা কেনে? তুমি তো আরো বড় ডরালো। কিতা অইছে বে? কিতা অইছে বে? তুমি আমারে বুঝাইয়া কও বে, আমি কুনটাও বুঝলাম না। এ, তুমি কি জ্বালা দিলাই রে, উবাও দে, কইতে দেও। কও মা। দম কাটা লাগবে। কিতা অইছে গো, কও তুই। আর কিতা অইতো আব্বা? মনাই ভাইয়ে তান লগে আমারে দেখিয়া তানরে দৌড়াইয়া দিছে। খালি দৌড়াইয়া দিছে নি, হিকান কও না কেনে? আমার বুকুর উপরে উঠিয়া যে মিছিল দিলো, আমার বুক আধা দাবাইলিছে পিছে দিয়া। ও বেটা, তোরে কেনে ইগিয়ে জিও করতো, তোর বুক উক দাবাইলিতো? এ বেটি, কিতার লাগি আমার দামান্দর লগে মনাইয়ে লাগলা কত্তা দেখি? কেনে বুঝে নানি? মনাই তার লগে যেতা কাহিনী করে, কুনু কুনু কে দেখে তাকে মারা ধরা করে। বুঝলাম না। আচ্ছা রে বাবা, চিল্লাইও না। মানষে হুনলে শরম, গাঁওর মানষে হুনলে আরো হাসাহাসি করবো। আমি যাইরাম মনাই ভাইর গেছে, আমি গিয়া তানরে জিকার করমু নে। এই, তুই যখন যাইরে, তারে কইস, আমার বইনরে রাস্তাঘাটে পাইলে ডিস্টার্ব করিও না। আগে কুনতা একটা আছিল, এখন নাই। এ, এ, ফুরি, কিতা কয়, তোর লগে কিতা আছিল? কিতা আছিল বে? যাও, আমি আইতে। তোর লগে কিতা? এই, আমার কথা হুনো, খালি কিতা কিতা কইয়া চিল্লাইও না। তুমার ফুরির লগে গুলু গুলু আছিল তা। গুলু গুলু মানে কিতা গো? বলো, কথা বুঝো না, ফিরিত আছিল তুমার ফুরির লগে। তুমার ফুরি, তোর ঘরো যাও। আচ্ছা, আচ্ছা, আমার তো বুঝা অইছে, তারে মারিও না। ঘরো যাও। পিরিত পিরিত তাই গিলছইন, দেখরায় নি? এক সময় মন্তাজ আলীর ইজ্জত আছিল, অখন আর ইজ্জত নাই। লিলামো উঠের খালি হুরুতার যন্ত্রণা। ই ফুড়িয়ে বুলে তার লগে ফুয়াইন্তে লাগে। তুই হায় না দিলে কেনে গো ফুয়াইন্তে তোর লগে লাগতো? আর গুলাম ভাই আমার আরুয়াটাও বালা জানে। হে ডেরামে বালা জানে। দেখরায় নি, দেখরায় নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ই তো আর আজব লীলার কারখানাত পড়ি গেছি। তারাস মানে উহুরো রে আমার মন পিঞ্জরা। ও নাই ভাই, একটু খাড়াও নি। কিতা রে ভাই, কিচ্ছু দরকার নি, দরকার অইলে ক। দরকার আছিল তো ভাই। বিষয়টা অইলো কি, আমার বইনগুর লগে তোমার কোনো সমস্যা নি? আরে ভাই রে, আর কইস না। তুই তাইর হুরু না বড়? আমি হুরু। হুরু নি? তাইলে তুই আমার সম্পর্কে হালা পড়স। হবু হালা। বিষয় অইছে কি কিতা কই? প্রায় 3 বছর আগে তোর বইনে আমার খসমা মনটারে নিছে। আমি পয়লা কিন্তু তাইর লগে রিলেশন করাত আছলাম না। আমি কইছি যে, "না, না, আমি গাঁওত ইতা রিলেশন টিলেশন করতাম না, আমি প্রেম পিরিতিত নাই রে সোনা। আমি এক রুকা মানুষ, আমি যেখান বুঝি ওখান।" কিন্তু তাই উঠেছে, "না, না, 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 সলিমারে চিনতে আনি।" সলিমারে লইয়া তাই কিন্তু আমার লগে প্রেম করছে। তাইর লম্বার কিন্তু আমার পয়লা দিছে। দিয়া তাইর লগে পুরা প্রেম, পুরা প্রেম, পুরা প্রেম। এর বাদে রে ভাই, কিতা কইতাম। এ প্রেমর 6 মাস গেছে না, অগুর লগে চক্কর, হগুর লগে চক্কর, হগুর লগে চক্কর, হগুর লগে চক্কর। ইতা দেখি আমার মাথা মগজ ঠিক না রে ভাই, বুঝছস নি? আইজকু দেখি যে আরো বেটার লগে চক্কর। ওটার লাগি মনে হয় একটু আকি বেজ্জত করছি তাইরে, আর কুনু কিছু নায়। আরে বাবাই, তাইন অন্য কুনু বেটা নায়, তাইন অইলা কি আমার বইনর জামাই। আর আমার বইনর লগে দেখিয়া তুমি যে মারিয়া ধরিয়া রাখলায় না, অগু কামটা ঠিক করলায় নি, কও চাইন তুমি। আয় রে ভাই রে ভাই, ভাই রে, ই ঘটনার লাগি তুই আর শরম দিস না, বুঝছস নি? ই ঘটনার লাগি আমি সরি আছি। আমি তোর বইনর জামাইরে পয়লা চিনছি না, যদি চিনতাম তাইলে তো তান উপরে আত তুলি না। তাইও কইছে না তোর বইনে যে এইন লাগি আমার বইনর জামাই, বিচারায় কইছইন না, বুঝছস নি? আর আমিও সন্দেহ করিয়া, বুঝছস নি, তানরে তলে ফালাইছি আর কি, আর কুনু কিছু নায়। আর বিচারারে বাদে তুলছি, যে যখন হুনছি তোর বইনে কইছে দুলাভাই, তখন আমার মাইন্ডও আইছে, তখন আমি চাইছিলাম মাফ চাইতাম, বিচারায় মাফ চাওয়ার আগে আমারে ডরে ভাগছে। ভাগতা না তো কিতা করতা বাবাই? তাইন অইলা কি মেহমান মানুষ, তুমি তলে ফালাইয়া যে উড়ি দিলে। ইয়া মালিক, ও খোদার খালিছুন সুলতান, তোর বইনর জামাই তো দেখিয়া ডাট্টা এক বেইমান বে। তোর বইনর জামাইয়ে কইছে নি আমি তলে ফালাইয়া উড়ছি, খোদার কসম রে ভাই, অইবো গিয়া, বুঝছস নি? খালি তোর বইনর জামাইরে মুন্ডা মারিয়া আনি, খালি লাইর কান্দা লাগাইয়া তান পেটর মাঝে বইছি। একটা তা সইছি না, বুঝছস? খালি তাকাইছি, মারছি উড়ছি না রে ভাই। খানাকা বেইমানি মাতির। আরে বাবাই, তুমিও তলে ফালানির কি দরকারটা আছিল, কও চাইন? তুমি ইতা বাদ দেও, বাদ দিয়া তুমি আমার বইনর লগ ছাড়ো, ঝামেলা মিটাও। ইতা আর ভালা লাগে না, আমার বইনরে অন্য কানো আমরা বিয়া দিলাম। ইয়া আল্লাহ, ইয়া আল্লাহ সুলতান, ইলান একতরফা যদি মাতো তাইলে তো অইতো না। তুমি যেন পারতায় না অন্য জাগাত বিয়া দিতায়। কেনে, কেনে পারতাম না আমরা? ও ভাই রে, তোমার বইনর লগে আমার প্রেম, আস্তা গাঁওর মাইনষে জানে। তাইলে তুমি তোমার বইনরে অন্য জাগাত বিয়া দিবায় কিলান? আমি তো বিয়ার দিন কিতা attempt to murder করি ফালাই দিমু। পত্রিকার হেডলাইন বাইরে লই যিবা, বুঝছো নি? এমন সেদানি সেদাইমু, সেদানি যাকে বলে, বুঝছো নি? না, মেস মারি আগুন ধরাই দিমু, বুঝছো? ইতা তো রে ভাই, ইতা বউত জীবনে প্রেম আইবো আর যাইবো। গাঁওর মাইনষে জানলা করি তো কিতা অইলো? ইয়া সুলতান, তুই তো দেখিয়ার ডাট্টা ভাই রে, বুঝছস নি? তুই তোর বইনর দুখ সুখ চিন্তা করে নেই। হুন, আমার থাকি বালা দামান পাইবা, তুমরা পয়সাআলা দামান পাইবা, কিন্তু এমন একটা কথা কই, আমি কিন্তু তাইরে চাইছি, তাই কিন্তু আমারে চাইছে, আমার মন তাইরে দিছে, তাইর মন আমারে দিছে। এর মাঝে ধরিলে একটু রাগ অভিমান অইবো, মাইর দৌড় যদি না থাকে, তাইলে কিন্তু প্রেমো আরাম নাই। আমরা দগুর মাইর দৌড়ে আছে, মাইর দৌড় চলে, তুমরা সবে মিলিয়া, আমরার ফ্যামিলির লগে মিলিয়া, বুঝছো নি? তুমরা যদি আমরারে বিয়া দি দিলা, দেখবা তো আর 2 দিন বাদে মাইর দৌড় নাই, 2 দিন বাদে তুমরা বাগলা বাগনি আইবো, লেবদা লেবদা দুনিয়াত, তুমরা কুলো লইবা, ফিডা রাখবাইবা, দৌড়িবা। ভাই হুনো, তোমারে কইবার মতো আমার কুনু ভাষা নাই, আমি যাইরাম গি, পাগল ছাগলর লগে মাতিয়া কুনু লাভ নাই। আহা, সুলতান, হুনো, অখন পর্যন্ত আমি তোমার বইনরে অখনো বিয়া করছি না। তোমার বইনরে যখন বিয়া করমু, তখন বাইরে তুমি পাগল ডাকিও, যেছাতা কইয়া ঢং করিও, কুনু সমস্যা নাই, বুঝছো নি? অখনো সমস্যা নাই, দুলাভাই হিসাবে, হবু দুলাভাই হিসাবে ঢং করে, ভাই বুঝিরাম। যাও কি কই যাইতে? যাও। তুমি নিজে নিজরে একবার জিকার করছো। জিকার করছি ভাই, ভাই খুব বালা মানুষ, বুঝছো? আরে তোমার বইনরে বালা পাইয়া ভাই নষ্ট অই গেছে, আর কিচ্ছু নাই। আগে আইতাম পাতার বিড়ি, তোমার বইনরে বালা পাইয়া, বুঝছো নি? অখন খাই বেংসন। রূপ দেখিয়া তোমায় আমি বাসি নাই তো ভালো। এ সুমনা, জানু, এ জানু। কিতা অইছে? হর, জানু কই বে? এই জানু। ইয়া আল্লাহ, মাবুদ, কিতা অইছে? পাগল অই গেলা কেনে? বাড়িত গেলে খালি চিল্লাচিল্লি করো কিতার লাগি? আমারে বিষ আছে নি, বিষ দেও, আমি খাইয়া দুনিয়া থাকি যাইগি। কেনে, কিতা অইছে? কিতা আর অইতো? ও বায়দি আইরাম নাজির বাজারর ফজর আলী ভাইয়ে পাইয়া উঠিয়া কইরা আমারে, "কিতা বা, তুমার ফুরি ইতা কিতা বেবলাস অইছে? একবারে তুমার ফুরিয়ে পাখাল ছাড়ি দিছে, যেছা কানো ফুয়াইন্তর লগে অষ্টি নষ্টি করে। এই ফুরি বড় অত বাত কই থাকি অইলে গো বাপর ইজ্জত মারে।" ছি, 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 ছি। তোরে কিতা কইতাম, জানে তোর গলার টিপা আমার মারি দিতাম। তোরে আমি পেটো লইয়া ভুল করছি। জানে আমার টেকন মারি আমারে উঠাই দিতাম। খবিস কানোর, শয়তান অইছে। না, আমি আর বাড়িত থাকতাম নায়, দুই চোখ যেবায় যায় অবায় যাইমুগি। চারি ফুরুতা জন্ম দিছি নি, ফুরুতা জন্ম দিয়া বুঝা যায় আরো পাপ করছি। মান সম্মান বাঁচাইল গেল না ফুরুতার কারণে। ছি, ছি, ছি। অত বাদ ফুরি তুই কই থাকি আইলে গো? আব্বা, কিতা কইতাম? আসলে আমি অনেক বড় ভুল করিলিছি। ভুল করছত কিতা কস? গুফরর গারাত ফাও দিছত, জানছস, আর অতা গন্ধ বারর, মানষে কইলে আমরার ইজ্জত বাঁচের না তোর কারণে। ফুরি গো ফুরি, তুই আমার লগে আর মাতবে না। এই, তোর গেছ থাকি তো বাবা ইতা আশা করছি না। ছি, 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 শেষ গো বইন, শেষ, শেষ। তোর জীবনে একেবারে শেষ, টানা টানা অই গেছে। বাবায় অভিশাপ দিলাইছইন। তুই ধ্বংস অই যাবে, মা বাবার অভিশাপ অইছে না, বহুত বড় জিনিস। শেষ, ফসি গেছ। এই মুখ বন্ধ কর। আমি তার লগে প্রেম করছি, কিন্তু অখন সবতা শেষ করিলিছি। ফেজির ফেজি কুনানোর, কুত্তির কুত্তি, আলোর ইয়াল কুনানোর। শেষ যদি তোর আইয়া তোর রাস্তাঘাটে খুঁচায় কেনে, আর মানষে দেখইন না, আর বাবার গেছে বিচার দেইন কেনে। ফেরতনি, ফেরতনি কুনানোর। তুই যখন অত বেটার লাগবি নি, বাবারে কইলে না, আমারে কইলে না, ভাইরে কইলে না, দুলাভাইরে কইলে না, না, বিয়া দিয়া দিলাম অনে তোরে। এই চুপ! আম্মা, দেখরায় নি, তুমার ফুয়া মাততে মাততে কতটুক মাতে। কিতা মাততো? তোরে হুরুকে জুতা দিয়া মারতো। আমার বিচারে কয়, তুই মান সম্মান রাখছত নি? ছি! না, না, তোর জিন্দেগানি তুই বিষ খাইয়া মরস না কেনে? আম্মা, আমার কথাটা বুঝার চেষ্টা করো গো। বেভুলে বলে আমি একটা কাম করিলিছি, কিন্তু আমি তারে ছাড়ি দিছি, হে আমারে ছাড়ের না, খালি রাস্তাঘাটে আমার ডিস্টার্ব করের অখন। একটু আগে কইছি তোর বাপে তার লগে মাততে না, তুই আইজ থাকি আমার লগে মাতবে না। এরা তুমি ঘরো যাই, এরা তুই ঘরো আয়। বেহায়া, বেহায়া। আমি অখন যাই, তারে গিয়া জিগাই, আমার লাইফ লইয়া চিনিমিনি কিতা লাগি খেলের, আর আমার মান সম্মান কেনে মারের। আরে প্রেম, এ প্রেম করলায় না মরলায়? তাই খুব বড়াই করে, তাইর রূপ লইয়া, তাইর সুন্দর লইয়া খুব বড়াই করে। তাই একটা বুঝতেও চায় না যে আমি যেহেতু প্রেম করিলছি, আর কুনু ফুয়াইন্তর লগে আমার চলাফিরা করার কুনু দরকার নাই। যারে মন দিলাইছি একজন লইয়াউ পড়ি থাকি। না রে না, তাইর অইতোউ না। অউ যে গানটা কইছি, যে রূপ লইয়া বড়াই করো রে হে বেঈমান, যে রূপ লইয়া বড়াই করো রে হে বেঈমান, সে রূপ হয়তো নাই আমার, সুন্দরের অহংকার একদিন ভাঙবে রে তোমার, জানি সুন্দরের অহংকার একদিন ভাঙবে রে তোমার। রূপ দেখিয়া তোমায় আমি বাসি নাই তো ভালো, মনের বদল মন চাইয়া সবই বিফল গেল। ওরে। এ, গান বন্ধ করো। হ্যাঁ? সুমনা, তুমি আবার আইছো নি? আমি জানি, আমি জানি, তুমি আমার কাছে আইবায়, রাগ, অভিমান, মায়া, দরবার, যত করি না কেনে, তুমি আমারে ছাড়তা পারতায় না। রাখো তুমার ভালোবাসা, তুমার ভালোবাসা নানি আমার দরকার নাই। ও সোনার মাই, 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 ওই নি, আমার ভালোবাসা রাখিতাম, তার মানে কিতা বুঝাইলে, অন্য কুনুগু ধরিচ্ছ নি? ইতা তো তুমি ডেইলিউ ধররায়, ডেইলিউ ছাড়রায়, সমস্যা নাই, দেখাও আমারে কেগুর লগ ধরছো। দেখাও। আমি নানি কেউর লগ ধরছি না, তুমার লগ ধরিয়া নানি আমার মা বাপর মান ইজ্জত সব আমি খুয়াইলিছি। ই কথা কান্তা বুঝতে একটু সিরকেটর কলজাত লাগি গেছে। হুনো, ই কথা বুঝতে বুঝতে তুমি একটু লেট করিলছো। ইখান তো আমি পয়লা উঠিয়া কইছি, আমার লগে প্রেম করছো, অখানো থাকি যাও, স্টপ, বুঝছো নি? আর কুনু ফুয়াইন্তর লগে ছয় চক্কর দিও না, না আমার বাপর যে মান সম্মান আছিল, সব যাইবো গিয়া। অখন তো তুমার আখলে খুয়াইছো। জি না, আমার কারণে না। তুমি যে আমার রাস্তাঘাটর মাঝে নানি মাইরধুর করো, অতা মাইনষে দেখিয়া আমার বাপরে বেইজ্জত করছে। সারা ডাইল মুড়ো রে, সারা ডাইল মুড়ো রে। তুমার বাপরে বেইজ্জত করছে অতা দেখিয়া, অউ বেইজ্জত খান্তা কেগিয়ে করছে, অগুর নাম কও, বুঝছো নি? অগুর বাড়ি খান্তার ঠিকানা দেও, আমি এই মুহূর্তে যাইমু অগুর বাড়িত। গিয়া দেখতাম তার কলজা কত বড় অইছে, যে আমার অতা দেখিয়া আমার হবু হউররে বেইজ্জত করিলায়। তুমি অগুর ঠিকানা দেও আমারে। চুপ! আর একটা মাত না, নাইলে তাস করি গালো বওয়াইমু। হ্যাঁ? বাবা, কি পাওয়ার! মাইনষর বাড়িত গিয়া মাইনষরে ফিটিয়া আইবা তাইন। তো এর লাগি তুমি আমার গালো বওয়াইতায় নি? আচ্ছা, যাই হোক, তুমি আমারে বালা পাও, আমি তুমারে বালা পাই। ভালোবাসার লাগি তুমি হয়তো কইছো ভালোবাসার মানুষরে বেশি বালা পাও, গতিকে মাইরধর চাইরায় না, অতার লাগি কইছো আমার গালো বওয়াইতায়। হুনো একটা কথা, তুমি আমারে বালা পাইলেও আমি তুমারে বালা পাই না, খালি খাইছলতর লাগি। ছি, তুমার লগে মাততেও আমার ঘিন্না করে। কেনে গো, আমার লগে মাততে তুমার ঘিন্না করতো কেনে? আমার গড় গঠন কিতা খারাপ নি? আমার খাইছলত দেখিয়া তুমি বালা পাইছো না নি? হ্যাঁ? না, আমি তুমার খাইছলত দেখিয়া আমি তুমারে বালা পাইছি না। যুদি তুমার খাইছলত আগে জানতাম না নি, তাইলে তুমার লগে আমি রিলেশনো গেলাম না। আজকে আমার বাপর কথায় আমার আম্মায় উঠিয়া কইরা, "এই বেটি, তুই বিষ খাইয়া মরস না কেনে?" তুমার মায়ে কইলা করি, তুমি কিতা অখন বিষ খাইয়া মরিস্তায় নি? এরে হুনো, আত্মহত্যা করিয়া কুনু জিনিসর সমাধান অয় না। তুমারে তো আমি আগেও কইছি, অখনো কইয়ার। তুমি যে উল্টা পাল্টা কররায় নি আমার লগে, ইতা উল্টা পাল্টা করিও না, আমারে সুন্দর মতো চলবার দেও, তুমিও সুন্দর মতো চলো। জীবনে তো বউত মাইর ধর করছি প্রেম করিয়া, বুঝছো নি? আর মাইর ধর তুমি আমার লগে করিও না, কুচাই ফাড়াইয়া মাতিও না, অগু অগুর লগে চক্কর দিও না, বুঝছো নি? সুন্দরভাবে তুমি চলো, আমিও চলি। আরো তো ফুয়া ফুড়িন্তে প্রেম কররা, ইতার প্রেমর মাত হুনলে আনি নিজর মন ভরি যায়, আর তুমার আমার ইতা কাহিনী দেখলে আনি নিজর মাথা মগজ নষ্ট অইযায়। না, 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 তুমার লগে সম্পর্ক আর আমি রাখতাম পারতাম না। আল্লার ওয়াস্তে আত জোড় করি কইরাম, মাফও চাইরাম, দোয়াও চাইরাম, বুঝছো নি? আর আরেকটা কথা, আল্লার ওয়াস্তে নানি, আমার লগে তুমি যোগাযোগ রাখার কুনু চেষ্টা করিও না। বালা থাকো। হুনি যাও তে। এরে, হুনি যাও। আর কুনতা হুনতা? আমার লগে যোগাযোগ রাখার চেষ্টা করিও না। তুমি কইলে অইলো, আমার যেহেতু মন তুমারে দিলাইছি, ই মন আর তুমার গেছে নিতা পারতাম না, বুঝছো নি? তুমারেও আমি দেখিয়া লগ ছাড়মু, দেখি কুন বেটায় তুমারে বিয়া করে আর কুন বেটায় তুমার লগে প্রেম করে। আমি যতদিন ই দুনিয়াইতে আছি, তুমি আমার, আমি তুমার। এর আগ পর্যন্ত আর কুনু কিছু মাতও হুনতাম চাই না। কত জাতর ইলা খেলা দেখলাম। আল্লাহ, প্রেম করলাম নি, না ডাইরেক্ট মরি গেলাম। অউ যে একটা গান আছে নি, প্রেমের মলা জলে ডুবে না, অলা মরি গেছি আমি। এই, এই, অন্য কথা। তুই কার হুকুমে আমার বাড়ি থাকি বারইয়া গেলে? আমার বাড়ি থাকি বারইয়া গেলে কার হুকুমে? ও আব্বা, আমি কিতা করতাম? না পাই ঘরো শান্তি, না পাই বারা শান্তি। কও আমি কিতা করতাম? তুই মরি যা। কথা আছে না নি, সঙ্গ দিছে লুয়াও চলো বাসে। তুই কেনে আমার বাড়ি থাকি বারইয়া গেলে? তুই আমার মান ইজ্জত মাররে ফুরিয়ে। ও আব্বা, আমি আত জোড় কররাম। এখন আমি কুন পরিস্থিতিত আছি, আমি নিজেও জানি না। হুনো, সাফ সাফ আমার একটা কথা, তুমি আর ঘর থাকি বারইও না। আমি অউ সপ্তাহর ভিতরে যে কুনু দামান ধরিয়া তুমারে বিয়া দিমু। ও আব্বা, আমি এখন বিয়া করতাম পারতাম না। তাইলে তুই কিতা করতে? তাইলে কিতা করতে? তুই আমারে মারতে খাড়া অইছস নি? মারতে খাড়া অইছস নি আমারে? কিতা অইছে? কিতা অইছে গো? ওই দেখ, ওই দেখ, তোর ফুরি বাড়ি থাকি আমার কথা ছাড়া বারবার বারইয়া যায়, অখন তোর ফুরিরে জিকাও কর। আম্মা, তুমি কও এখন আমি কিতা করতাম? আমার মাথায় কাম করে না। আমি তোরে কিতা কইতাম গো মাই, আমার আর কিচ্ছু কওয়ার নাই। এক কাম করি, আমরা তোরে বিয়া দিয়া দিলাই, তো মনাই তোরে আর সাতাইতো নায়। আম্মা, আমি বিয়া বইতাম পারতাম নায়। অউ ইতা কিতা কস? তার মানে তুই অখন মনাইরে বালা পাস? বালা পাই ঠিক আছে, কিন্তু তান কিছু খাইছলতে, তানর লগে আটতে মাততে আমার বালা লাগে না। যুদি তাইন খাইছলত ঠিক করইন, তাইলে আমি তানরেউ বিয়া করমু, আর কেউর গেছে আমি বিয়া বইতাম নায়। হরিয়া যাগি আমার কান্দা থাকি বিয়াদবর বাচ্চা, হরিয়া যাগি, হরিয়া যাও, কান্দা থাকি, হরিয়া যাও, হরিয়া যাও আমার কান্দা থাকি, মর। আল্লাহ। ও আল্লাহ, ইয়া আল্লাহ, কুন দুনিয়ার মাঝে পড়লাম? না খাইতে শান্তি, না ঘুমাইতে শান্তি। শান্তিতে পেশাবও করতে পারি না বাবা, তুমার ডাকে আইছে। এই! ও মাই, আমি তুমার ফুরির লাখান ফিরিত করছি নি, আমারে ধমক দিরা কেন? আমি বুঝি না, তুমি ফুরির জাল তার লগে মিটাও কেনে? হে নু। বাচ্চা, অখান কি বার্তা কিবা করিয়া দিমু? সব কি বার্তা কিবা করিয়া দিমু? কুনু কই বাড়িত থাকতায় না। বেলং বেলং ফুয়ান আর বেলং বেলং ফুরি নাইছইন আমার ঘরো। অইছে রে, আল্লাহ ভাই, মুখখান বন্ধ করো। ও আমারে খালি ধমক দিতায়, দিনো গাইলে তাই বতাই দিনো। ও তুমার বেদির লাখান দে, মানে তুমার বড় ফুয়া সুলতান, ও তুমার কি করে লইয়া ভাগিয়া যাইবো গি? তাই বলুন তো, আমার কাছে আইবা, ও বতাই তুমারে খাওয়াইবো। অইছে, তুই মুখখান বন্ধ কর। অখন রাগর মাথায় সে তোরও মারবো, আমারও মারবো, খাওয়াইবে। জাহানারা, বিয়ার 6 মাস বাদে যে তুমার উপরে একটা আমচল দিছলাম, মনো আছে নি? অউ আমচল চুরি করমু নানি, বাড়ি ঘর রাখতাম না, জ্বালাই জ্বালাই দিমু, কইয়া দিলাম। ওয়া কইছি, ইবার খাও কি খালি, কিতা অইছে? আমচল কিতা আমারে কও। তুমি আমার, আমি তো জানতাম না, কও যা। আমারে কও। ও বাবা, আমি তো, ওয়া, ওয়া, ওয়া। বাবা, হলে নি? আমচল রে, আমচল। ইয়াল্লা রে ভাই, তুই আমারে এমন এক রাস্তা বায় লইয়া যাইরে, আমার কথা হুন। ই রাস্তা বায় যাইতেও আমার ডর করে। আরে, কিতা অইছে? এদিন কালো ও মনাই গিয়া ও রাস্তাত ফালাইয়া আমারে মারছে। ইয়া আল্লাহ, ও না ফালাইয়া মারি গেছে। ও তো না ফালাইয়া আমার বুকুর উপরে উঠি গেছে। ইয়া, কি জানলা কি? ও এখন যাইতাম যে আমার ডর করে, আস্তা ঘুম পাইতে বার অই যায়নি। ডরায় না, ডরায় না। ও ভাই, আমি তুমার হকলতাও বুঝছি। বুঝছো, জাগা বসা লইয়া এটা মারামারি করা ঠিক নায়। বুঝছো নি কিতা কইছি? ওরে বা, ভাইয়ে ভাইয়ে মাইর করা, ইতা শরম। মানষে হুনলে বাদ কইবো। ওরে ও ভাই, এর লাগি আমি ইতা মাতো নাই। হে আর হের বউ ইচ্ছা মতো গালাগালি কররা। ও ভাই, আমি তো তার লগে মাতছি, আর তুমারে গালাগালি করে না। যদি গালাগালি করে, তাইলে আমারে ফোন দিও, বুঝছো নি? অয়, অয়, যেহেতু মেম্বার আছইন, তাইলে তান ইখান সমাধান করি দিবা। তে যাইরাম মেম্বার সাব, কষ্ট দিলাম আপনারে। না, না, ঠিক আছে, যাও, যাও। না, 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 অসুবিধা না। এখন যান। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখো, জাগা একটু গিয়া লইয়া কি জাত মাইর, ভাই, ওই দ্বন্দ্ব। এ যাও, অখন কিছু চিন্তা করি লাভ নাই, আমি করে ফোন দেওয়া লাগে, আমার করে ফোন দিলাই। নাম্বার তো। এ আফজল, ভাই আছইন? ইয়া, মেম্বার নি, কিতা রে, ভালা আছো নি? লগে কে, কে? তানে চিনছো না নি? তানে না আমার বরাবর জামাই, বড় দুলাভাই। সালাম করো তে, মেম্বার। ওয়ালাইকুম আসসালাম। এ আফজল, তোর বইনরে কোন জাগাত বিয়া দিছো? বরাবর নি, ও গেলার বছর না, জাগার নাম মনো নাই। আমি তুমারে কইলাম চিনিলিবা। পয়লা নানি কোস্টারে উঠা লাগে গিয়া বাজারো। কোস্টার থাকি লামিয়া নানি তারার একটা রাস্তার মাঝে লামা লাগে। অন থাকি নানি সিএনজি এখানো উঠন। সিএনজি থাকি গিয়া নানি আবার ওখানো মুড়ির টিন আছে নানি, টেম্পু যেন ওটা গাড়িত উঠন, উঠিয়া ও গাড়িত লামলা। লামার পরে নানি আর এখানো দেখবেন। ও হুন, তোর মুখ বন্ধ কর। ও বাবা, তোমার বাড়ি কই? ভাই, আমার বাড়ি তো আগলসপুর। ও, এর লাগি তো আমি আলগত করি কইতা পারছি না নানি, এর লাগি লম্বা করি খালি কইতেও আছি, কইতেও আছি, কইতেও আছি আমি। রে বাদ দে, ভাইসাবে কিতা করইন? তাইন পয়লা আছলা বিদেশ নানি, বিদেশ থাকি নানি টেকা কতটা লইয়া আইছে না, ইয়া নানি, তাইন ব্যবসাত লাগছইন নানি, গাছর, গাছ কারবারি আছলা কয়দিন। বাদে অনেক লস খাইছইন। আইয়া অখন বেকার কমিটির সদস্য অইগেছইন, লাউটা অইগেছইন, লাউটা একবারে। অখন কুন্তাও করইন না। আফজল, চলো যাই গিতে, দুলাভাই নু আরোখানো যাইতাম, ইবার লেট অই যার। আইও, যাই গিয়া। ও দুলাভাই, অইছে তে উবা, মাতিও না। এমনে ওর বাড়ি যাই রে, গালায় করে আতা করে লইয়া, বিস্কুট টিস্কুট কুন্তাও নিরায় না। যে শয়তান অইছো। কে রে, ও মেম্বার বা কাকা দিন ধরে নে, হুঙ্গা দিছো না, ঘুমা দিল না নে। এলা না, খুশি নি তুমি? ও খুশি, এলা পকেটে দিয়া 10 টেকা দিলাম না। টেকা লগে নাই রে বা। ইয়া, তুমি অত গিফট আনে দিলাও না। তুমি তো কোনো কাপড়ও পিনছি না, এক বিচারো আমি আইছি, বুঝো না, ও লাইছি বাইরে ডাইরেক্ট। ইয়া, দেখছো নি দিলাই, তোমার লাখান। ও বাবা ভাই, বেজার উজার অইও না, এ সরল সোজা মানুষ, আমারও কততা কয়, বুঝছো নি? না, আমি বেজার উজার না, দেখরা নানি কততা কর, আপনারেও কর, আমারেও কর কততা, আমি ইতা বেজার উজার নাই। আচ্ছা, ঠিক আছে। ইয়া রে, দুইও জনে কিলা তখন তাল লাগাইরা নি, এক জাতর বেটিন্তে লাগান আছে, তাল লাগাইরা, বেটিন্তে লাগান দুইও জনে, তাল লাগাইরা। আমি কা বাড়িত গিয়া বাবারে কইমু তখন। তোমারে চা দিতাম না, যাই ওর বাড়ি দেখবায় নি। যাও, আও অখন আমার লগে। দূর, পারে না, মেহমান মানুষ, বালা কথা কইছে, বুঝোস না। বালা কথা কইছইন, তুমি বুলা কোন দিবা, 10 টেকাও দিতা পাররায় না আমারে। আরে বেজার অইস না, আমার বাসাত বিকালে যা তোর দিমু না, বুঝছস নি? আচ্ছা, আচ্ছা, যাও। তে যাই গি অখন। আরে ঘুমা দিও যাও কি? দিতাম নি। আর কি যাও। তুমি যে বালা, দোয়া করি আমার লাগি। আফজল রে বা। পারে না, মেম্বারর লগে যে ব্যবহার করছে, ইটা পারে না। আরে, তুমি বড় দুলাই, তোমারে অখন ফুটি লাইমু। তুমি পারে না, এগুলো লুপ লাইতে, ওর বাড়ি যাবে, চা দেও, লোটাস বোটাস দেও, ওটা দেও, ঠান্ডা দেও, লেম্বুর শরবত দেও, কত টাকা তুমি? আমি তোমার বড় নানি। তো বড় অইলাইতে, আমি বেয়াদবি অইবো। আমি আলার লাগে কোনটা লইছো না তুমি? 6 নম্বর, আমার পকেটে টেকা নাই। দিমু তোমারে টেকা, বাড়িত যাই। যাও, আগে ওটা তো কাইল খাওয়াইমু। আইও। খাওয়াইমু। এই, এগুরে, কে কে দৌড় দিল? সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা। ও সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা। ও সুমনা। হ্যাঁ। ভাইয়া, বাড়ি যাও। মনাই, তুমি বাড়িত কেনে আইছো বা? আমি তো আইছি সুমনার গেছে। আসসালামু আলাইকুম। ভালা আছইন নি? কিতা? আমি জানতাম চাইছি তুমি কেনে আইছো ইনো মাঝে? আমি কেনে আইছি, আপনার ফুড়িরে জিকাউক্কা। কিতা? তুমি আমরার বাড়িত কেনে আইছো? ও সুন্দর লাগো, তাইলে আমি কই আইতাম? তোমার লগে যখন আমি সবটা শেষ করিলাম, আমরার বাড়িত কেনে আইছো তুমি? কেনে আমারে ডিস্টার্ব কররায়? আহা, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা বেগম, হুনো, তুমি কইলে অইলো নি। আমি তোমারে আমার নিজর জীবন থাকি ভালা পাই, ইখান তুমি জানো। তুমি খালি শেষ কইলেও শেষ করতাম না আমি। কারণ অইছে কি, আমি তোমারে লইয়া অনেক স্বপ্ন দেখিছি, ঘর বান্ধার চিন্তা করছি। অখন তুমি দরমিয়ান থাকি আমারে উঠিয়া কইবা, "না, না, আমি তোমার লগে আর অইতো নায়, তোমার লগে ব্রেকআপ করিলিমু রিলেশন", আমি মানতাম নায়। আমি তোমারে বিয়া করিয়াও লোকসান। আচ্ছা রে বাবা, কও চাইন, কেনে আমরার মান সম্মান লইয়া টানাটানি কররে? মাইগো হুনো, আমি তোমার মান সম্মান লইয়া টানাটানি কররাম না। আমি তোমাতনর ফুড়িরে ভালা পাইছি, তোমাতনর ফুড়িও আমারে ভালা পাইছে। অখন মাছ ধরি মানো আমারে লইয়া নৌকা চলি চলি গিয়া আমারে লাত মারি নৌকার থাকি সার ফালাই। বুঝছো? আমি তো ইখানো তো বাদ কুনু কিচ্ছু চাইরাম না গো। আমি তো চাইরাম তাইরে বিয়া করতাম। তাই কেনে বুঝে না আমার ভালোবাসাটা, কও চাই। তোমারে আমি আর কতবার কইতাম, ঠিক আছে, আমি রিলেশন করছি, মনো করছিলাম তুমি ভালা, কিন্তু আমি তোমার লইয়া সত্যি আর পাররাম না। ওরে শুনো, তুমি আমার আফানির লগ ছাড়ি দেও। আফানি আর তোমার লগে থাকিয়া পারের না। দুনিয়াত কত ফুড়িন আছে, তার লগে গিয়া ট্যাঙ্কি উমকি মারো গিয়া, যাও। এই, এই, কিতা কইছো? হ্যাঁ? কিতা কইছো? দেখো মনাই, যেটা করে এটা কিন্তু ঠিক কররায়। এই, কিতা কইছো তোমারে? আমার কুনতা না। কুনতা না। কানো ধর। আমার কানো ধরা। তোর কানো ধর। ওরা কানোর মা। আমার একটা কথা হুনো, আমার ফুড়ি যখন তোমারে ভালা পায় না, তুমি তার পিছ ছাড়ি দেও। ছিস, আস্তা একটা বেহায়া মানুষ। শয়তান নয় তো। ওই আমি বেহায়া। আমি তো তোমারে ভালা পাইয়া বেহায়া অইছি। আমি তো তোমার লাগি বেহায়া অইছি। আমি তো তোমারে চাই। আমি নিজর মন থাকি তোমারে ভালা পাইছলাম করিয়া তুমি কইতা পারলায় আমারে বেহায়া, বুঝছো? যদি মন থাকি যদি চাইতাম না তোমারে, তাইলে তুমিও কথা কইতা পারলায় না আমারে। যে জাগাত তুমি আমারে বিশ্বাস করো না, ই জাগাত ভালোবাসা কিতা? ওই, আমার ফুড়ির লগে হুনছি কয়দিন ফোনে মাতিছো, সম্পর্ক ভালাউ আছিল, এর লাগি রাস্তাঘাটে আমার ফুড়ির উপরে আত তুলা, তোমার সাহস তুমি পাইলায় কই মিয়া? চাচি, ইকটা অইলো কি ভালোবাসার অধিকার থাকি আমি করছি, সাহস পাওয়া লাগে না। আমি আমার নিজর জীবন থাকি বেশি ভালা পাই, গতিকে তাইরে লইয়া বেশি চিন্তা করতাম, সন্দেহ করতাম। যদি না আমি তাইর লগে যদি টাইম পাস করতাম, তাইলে আমি তাইরে সন্দেহ করলাম না অনে। বুঝছো নি চাচি? যখন তাইরে আমি দেখি যে রিস্কা আরোকটা ফুয়ার লগে তাই চক্কর দের, তাই ওবায় তনে ওবাদি যার আরোকজন মানষর লগে, আমার চকুর সামনে অন্যজনর লগে ফোনো মাতের, তখন আমার কইলজার মাঝে লাগে না নি কেগিয়ে কেরাসিন মারিয়া আগুন ধরাইছে। আমি কষ্টে তাইর লগে মাইর দরবার করছি রাস্তাঘাটে। যদি তাই যদি সুন্দরভাবে যদি চলতো, যেলান রিলেশন করিয়া পয়লা যেলান চলছিল, তাইলে তো আমি তাইর লগে কুনুদিন কুনু কথাবার্তা কই না, রাস্তাঘাটে তাইর লগে মাইর দর করি না। একমাত্র তো তাইর খাইতে ইটা আমি করতে বাধ্য অইছি। বালা করছি ফুয়াইন্তর লগে চলছি। তুমার খাইনা, তুমার ফিন্দি। যুদি বালা চাও, তে বাড়ি থাকি বারাইয়া যাও। হ্যাঁ? তুমি কইলায় আর আমি লেঙ্গুর বাইল করি একবারে গেরাম গিয়া। ইতা তো কইলে অইতো না। বউত আইছি আর বউত গেছি তুমার বাড়িত থাকি, বুঝছো? আজকে যাওয়ার লাগি আইছি। আজকে আমি আইছি আমার ভালোবাসা আদায় করা। আমার ভালোবাসা আদায় করার লাগি যা করা লাগে করুম। কথা আছে নি, সুজা আঙ্গুলে ঘি উঠে না, আঙ্গুল বেঁকা করতো। অখন আমি আঙ্গুল বেঁকা করমু। আমি তুমার ইখান থাকি তুলিয়া নিয়া কাজী অফিসে বিয়া করমু। দেখি কার বাপর ক্ষমতা আমারে আটকায়। বুঝছো? আও আমার লগে। মনাই, এ মনাই, তোর অত বড় সাহস, তুই আমার আত ধরলে কেনে? সুমনা, তুমি আমার গালো আত তুলিলায়। এ সুমনা। গালো আত তুলতে তুমি বাধ্য করছো। সুমনা, আমিও আজকে বুঝছি, অতদিন আমি বুঝছি না। আমি তো অতদিন মনো করছি তুমি ইতা রাগে গুছায় আমারে কইরা রিলেশন শেষ করিলিমু, রিলেশন শেষ করিলিয়ার ব্রেকআপ করিলাইছি তুমার লগে। অখন তো দেখলাম না, তুমি অতদিন থাকি আমার লগে যা কররায়, তুমার মন থাকি কররায়। আমি যা বুঝার বুঝিলিছি সুমনা, তুমার মনর ভিতরে আমার লাগি আর বিন্দু পরিমাণ জাগা নাই। সুমনা, আর কুনুদিন তুমার ডিস্টার্ব করতাম, কুনুদিন করতাম না। আমি বুঝিলিছি, তুমি অখন আমারে ঘিন্না করো। আমার আর তুমার ভালোবাসা রইছে না, তুমার লগে সবতা আমার শেষ অইগেছে। অনেক দূর যাইমুগি সুমনা, আর তুমি আমারে পাইতায় না। আর কুনুদিন তুমার বাড়িত গিয়া চিল্লাইতাম না, রাস্তাত গিয়া তুমারে ঝাড়ি দিতাম না, কইতাম না তুমি কার লগে ফোনো মাতিছো, কইতাম না ই ফুয়া কে, কার লগে তুমি যাইরায়। খালি অখান কইমু সুমনা, লাস্ট বার যাইতে সুমনা। আমি কেনে তুমারে সন্দেহ করতাম? নিজর জীবন থাকি বেশি ভালা পাইতাম অতার লাগি। ওই আমার ভালোবাসার মানুষ যদি অন্য কেউ যদি লইয়া যায়, এর লাগি। সুমনা, তুমি কিতা হাছা কইরায় নি? তুমি আমারে ভালা পাও না, রিলেশন শেষ করিলিতায়? একটা বার আমারে কও। ইনো হাছা, ইনো মিছা কিতা? আমি ইংলিশ কইরাম না বাংলা কইরাম, ইখান কিতা তুমি বুঝো না নি? আমি আগেও কইছি, এখনো কইরাম, তুমার লগে আমার সবতা শেষ। সুমনা, ও সুমনা, তুমার পাও ধরছি। আমি তুমারে ছাড়া বাঁচতাম পারতাম না। তুমি ইতা করিও না আমার ভালোবাসা লইয়া। আমি তুমার পাও ধরছি, সুমনা, আমি তুমার পাও ধরছি। যা, মরগি, তুই বাঁচলেও কিতা, মরলেও কিতা, আমারে উদ্ধার কর মরিয়া। সুমনা, এই, এই সুমনা। তুমি কইছো না নি মরতাম? আমি মরতাম কইছো না নি? আমি মরিয়া দেখাইমু। আমি মরিয়া দেখাইমু তুমারে। আল্লাহ, আল্লাহ। হ্যাঁ? দূর, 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 কুত্তা একটা তার বাড়ি, তোরা মেম্বারর বাড়ি এক যন্ত্রণা, বাড়িত উঠাও যায় না। কুত্তা একটা তোরা এখন বকবকি করবি, বকবকি করবি, বকবকি করবি ওর মাঝে। আহ, আহ, আহ। আরে বাবা, আল্লাহ মাফ করুক, কারণ ভাই দেখা যায় না, আমরা কো মেম্বার। দূর, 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 এখন যাওয়ার সময় দেন না, মেম্বার, ও মেম্বার, মেম্বার। ইয়া মালিক, ইয়া মালিক, মানষে মানুষ পালতো পারে না, তারা কুত্তা তিনটা চাইরটা পালে। একজন মানুষ হামাইতো পারে না, ভাই, হামাইবার আগে গুন্ডুনি ধরে গিয়া। ও মেম্বার, মেম্বার। আল্লাহ, আল্লাহ, ডর করে বাস না, যদি আইয়া উঠি যায়, একবার মার। বাবা, এ কে ডাকে? ও ভাই, আরে বা মেম্বার। এ মন্তাজ জানি বা। ও ভাই, আরে বাবা। তুমারে ভোট কিতা মাগনা দিছলাম নি? কুত্তা বারবার। আইও বা। আর করে কই যাইতা? অখন তো রাস্তা কুত্তা রাস্তার মাঝে বাক বাকি লয় গোটা। আমি কিতা দেখতে মানুষ লাগে না নি? জিকা করিও তাই কুত্তা কিনতে রে। বাবা, আইছলাম যে দরকারে। ও, সেইখান না, আমাদের গরম আত মনে। আমি অখন ঠান্ডা খাইবায় না বইয়া, বুঝছো নি? ও বাবা রে, ঠান্ডা কই খাইতাম? ঠান্ডা খাওয়াত লাগিয়া দিদি নানি আটুর লামার মাংস নানি খুয়াইলাই। তে অইবো নি? কুত্তার কামড় আটুর লামাত মানষে কয় নানি, মারি দিব কামড় বাদে সাতটা ইঞ্জেকশন লাগবো। আরে বাবা, কুত্তা তোমার কামো মারতো না। আও আমার লগে তুমি আও। না রে বাবা, একবারে রবি জুস্তা করি ফালাইছে আমার তোমার দয়ে কুত্তা। এরে, অখন যে কথা তোমারে কইতাম আছলাম, যে কারণে আইছি বাবা। আমি নিরীহ মানুষ, আমার নানি অবায়ও নাই, অবায়ও নাই। আমার ভাই দুগুন আইছে, যে কুনু মানষর লগে গিয়া মারিত খার অইযিতো। আমি একলা মানুষ, আল্লার দেওয়া ধন। ঘটনা অইছে কিতা জানো নি মেম্বার? আমার ফুরি কিতারে ওই যে মনাই, ও গিয়া সাতাইয়া খাইলার একবারে। ও চাচা, ই ঘটনা তো আমি আগেও জানি বা, আর কিছু ফরফর খবরও পাইরাম। আর আমি যতটুক জানি, তোমার ফুরির লগে তার সম্পর্ক আছে। আচ্ছা, অখন কও আমি কিতা করতে পারি? কিতা আর করতায়, তুমিও হুনিলছো নি? এরে মেম্বার, এক কাম করো, পাওর জুতা খুলো, আর আমারে সন্ন্যায় অন্যায় বাড়ি দেও। ইতা যেতা বিয়ামলি করের, ফুরিয়ে তো আমার কথা হুনে না। ঘটনা অইছে, তুই রে বাবা যদি আমার ফুরির লগে ফিরিত করতেউ বালা, ইদানি গাঁও আজ গেরাম আজ করিয়া হুমকি দামকি দিয়াছে, কইতেন আমার ইজ্জত থাকবো নি মেম্বার? এর বাদে কিতা করে জানো নি? আমার দামান গুতারে দেখতে পারে না, এদিন আমার দামানরে দৌড়াইলিছে বা। ওতা কুন আল্লুত? ইতা কিতা আস্তা দিন নাই, আল্লার দেশো আছে নি ওতা খাইছলত? আচ্ছা, আচ্ছা, আমি তারে পাইলাই, তারে মাতাইমুনে, দেখি আমারে কিতা কয়। ওই মেম্বার, মন্তাজ আলীর ইজ্জত আছিল না এক পাওয়া, আর যাইতে আইতে নানি যাইবোগি যে আধা ছটাক আছে তাও। অখন তুমি তারে জিকা করো, তার নিয়ত কিতা, তার উদ্দেশ্য কিতা। যদি আমার ফুরিরে বিবাহ করার নিয়ত থাকে নানি, তে তার ইষ্টি গুষ্টি লইয়া আইয়া বিয়ার মাত দেউক। আর মাঝে তাঝে যদি ইলা আইয়া সাতায় রে বা, কও আমার ইজ্জত যে লিলামো উঠছে নানি, একবারে আস্তা গাঁওর মাইনষে লইয়া টানাটানি করবা। দেখরা নানি, তোমার বাড়ির কুত্তায়ও দাম দের না আমারে। আচ্ছা, আচ্ছা, বেজার অইও না, আমি ব্যবস্থা তোমার কররাম। ব্যবস্থা করো, ব্যবস্থা করো। আরে, এক কাম করি, কুত্তা কিন্তু বিষ খাওয়াইয়া মারিলি। আরে বাবা, ইটা আমার ফরিয়ল বা। হ্যাঁ, ফরিয়ল, তুমি ফালডাইনি? ওই, ও বাবা রে, যারে মারতায় না আতে, তারে মাররায় বাতে। আমার কথা বুঝো, আমি যদি বাড়িত যদি না থাকি, চুর ডাকাত করাইও বা। ওটা নিতা নাই, যারে মারতায় না আতে, তারে মাররায় বাতে। ও কথা বুঝবে না। লেঙ্গাত লেঙ্গাত করিস না, কুত্তা পালার মেইন কারণ অখন বুঝছি, মাইনষে আইয়া খালি সাতায়, ওটার লাগি কুত্তারে কইয়া দিছো, মানুষ আইলে খালি বেক বেকি করি দৌড়াইয়া দিস। ও যারে মারতায় না আতে, তারে মাররায় বাতে, বুঝি ইতা। না রে বা, ইতা কুন্তা নায়। বুঝো না কেনে, আমি থাকি বাইরে, ঘরো তখন খালি মহিলা অকল, ওটার লাগি তারারে রাখছি। আচ্ছা রে বাবা, বুঝছি তোমার তানোর মতলবর হালত। আর যাইগি, যাইগি, আমার ওখানটা দেখি। আমি যাইরাম গি রে বাবা। আচ্ছা, আসসালামু আলাইকুম। আচ্ছা, বল। ও মেম্বার রে, 100 টেকা অইবো নি? আইও, গরু তিনি ভাই নে। না রে বাবা, কুত্তা আনতে তো না যাওয়া যাইতো না। ও সুমনা আফা, সুমনা আফা, ও সুমনা আফা। মারুফ নি? কুন্তা কইতে নি? কিছু জানো নি গো? না, কুন্তা জানি না। কিতা অইছে রে মারুফ? ও, কিতা অইছে? ই কিতা কও? তুমি জানো না নি? মনাই ভাই তো একটু আগে বিষ খাইয়া মারা গেছইন। আল্লাহ গো, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এ বেটা কেমনে মরলো ভাই গো? এ বেটা, তোরে কইলাম না নি, বিষ খাইয়া মারা গেছইন। ইতা কিতা কস রে মারুফ? ও আল্লাহ, আম্মা, ইতা কিতা অইছে গো? এ না, ইতা অইতে পারে না, ইতা আন্তাজি। ই আন্তাজি মানে কর আম্মা, ইতা আন্তাজি, বিলকুল আন্তাজি। ইতা আন্তাজি আম্মা, ইতা কিতা কও? আন্তাজি না গো ভাই, তার কথা হাছাউ তো অইতে পারে। তোমার যদি বিশ্বাস অয় না, আমার লগে আইও। আমারে অউ মাত্র মেম্বারে পাঠাইছইন। এ মারুফ, কুন নম্বর দেবে? বাড়িত না, কুন নম্বর? বাড়িত না বা, বাসায় গিয়া গাছ গাছ মারা গেছইন। ইয়া আল্লাহ। ইয়া, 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 বুড়ি কই গেলে গো? এ, ও মনে হয় বলে মারা গেছে বিষ খাইয়া। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ও আল্লাহ রে বাবা, কিতা অইলো? ও মাই, তুই না কান্দিস না রে। ও আম্মা, তারে কও গো, চোখ খুল, তারে তোমার কিতা অইছে, চোখ খুলো। ওই সে, তুই না কান্দিস না। সুমনা, এখন কান্দিয়া কিতা করতায়? মানুষটা তুমারে অনেক বেশি ভালা পাইতো কিন্তু। তুমার দেওয়া কষ্ট সহ্য করতো না পারিয়া বেচারা বিষ খাইয়া আত্মহত্যা করছে। অয়, তবে আত্মহত্যা করা ঠিক নায়। আত্মহত্যা করলে কুনু সমাধান অয় না। ওরে বাবা, কিতা কইতাম আমি, কুনু ভাষা পাইরাম না। আসলে আমার ফুরি বাদ। এই ফুরির লাগি, এই ফুরির লাগি মনাই ফুয়াটা মরছে। অয়, ভালোবাসা জিনিসটা পুতুল খেলা নায়। যার লগে যখন খেলতে ইচ্ছা খেললায়, প্রেম করলায়, ইটার নাম ভালোবাসা নায়। অয়, ইয়া মামনি, আজকে তোর লাগি মনাই ভাই বিষ খাইয়া মরছে। অয় রে ভাই, আমি তান ভালোবাসাটা বুঝলাম না। আমি বউত বড় একটা অপরাধী, আমি পাপ করছি। আমি তান লগে বেইমানি করছি, তান ভালোবাসার লগে বেইমানি করছি। বেইমানি যখন করছি, আমি আর আমার জীবন রাখতাম নায়, শেষ করিলিমু।